పోలీసులు కారును తనిఖీ చేయగా 100 కిలోల గంజాయి ప్యాకెట్లు బయటపడ్డాయి. కారు వదిలి పారిపోయిన వ్యక్తులను పోలీసులు వెంబడించినా ఫలితం లేకుండా పోయింది. ఈ సంఘటన కామారెడ్డి జిల్లా పరిధిలోని టేక్రియాల్ గ్రామ శివార్లోని జాతీయ రహదారిపై చోటు చేసుకుంది. ఈ మేరకు 100 కిలోల ప్యాకెట్ల గంజాయి కలిగి ఉన్న కారును పోలీసులు స్వాధీనం చేసుకుని దేవులపల్లి పోలీస్ స్టేషన్కు తరలించారు. పోలీసులను చూసి కారులో ఉన్న నలుగురు అక్కడి నుంచి పారిపోయారు. అనంతరం పోలీసులు వారిని వెంబడించినా వారు చిక్కకపోవడంతో కారును తనిఖీ చేయగా సుమారు 100 కిలోల గంజాయి ప్యాకెట్లు కారులో లభించాయి. సంఘటనా స్థలానికి కామారెడ్డి డీఎస్పీ సోమనాథం, రూరల్ సీఐ శ్రీనివాస్, ఎస్ఐ ప్రసాద్, పోలీసు సిబ్బంది చేరుకుని పరిస్థితి సమీక్షించారు. ఈ మేరకు పోలీసులు కేసు నమోదు చేసుకుని దర్యాప్తు చేస్తున్నారు. పోనీ ముందడికి ఎందుకు చేసావా? ప్రసాద్ దీపావళికి మర్చిపో ప్యాకెట్